এক সফর অইগেলো গিয়া, ইটা ভুলিয়াও ভুলা যায় না। সেই বদরের প্রান্তরে অনেক বছর আগে আমার ওয়ালিদ সাবর খাদিম হিসাবে হজো গেলাম। আমরারে লইয়া রাইত, গভীর রাত্রে, আসমানো চাঁদ উঠছে মনে হয়, অউ বদরর প্রান্তরো গেছলা। এত বেশি কান্দিলা তাইন, কিতার লাগি কান্দিলা কইতাম পারতাম না, এক দোয়া করলা, ইটা আমরা লগে লগে ফল পাইলিছি। বদরি সাহাবায়ে কেরামর উসিলা লইয়া দোয়া করছইন, সেই দিন আর ফিরে আসবে না। সেই পথের সাথী রাহবর আমার পীর মুর্শিদ আজ দুনিয়াতে নাই। অনেক তান মায়ার মানুষ লগে আছলা, অনেকেও গেছইন গিয়া। বাস। ইনো যে জাগাত আইছি, এক চেহারা ভুলা যায় না। আল্লাহর মায়ার মকবুল মানুষর চেহারা দেখলে, সাহচর্যে বইলে ইটা ভুলা যায় না। আমার মঞ্জুর আলী সাহেব রহমতুল্লাহ আলাইহি একবার আমরার মসজিদো এতেকাফো আমার সাব কিবলায় অনুমতি দিলা, এতেকাফো বইছি। আর এতেকাফ করতাম পারি না কেনে, রোজার কামে। বইলাম যদি এতে মৌলানা মুজাহিদ সাহেব আছলা, আরও বুজুর্গ অকল আছলা, আমার মঞ্জুর আলী সাহেবও আছলা। তানে আমি কইলাম যে আপনার প্রতি আমি তো তাজ্জুব যে আপনে অত ধৈর্য সহকারে এতেকাফর যে হকরে এত সুন্দর করি আদায় কররা, আমরার লাগিও দোয়া করউক, আল্লাহ হেদায়েত করউক। এতেকাফ করিতে অলা এতেকাফ করা দরকার, হক আদায় করি এতেকাফ করছে। এসে মানুষরে কইতাম যে কুনুখানো যদি এতেকাফো মঞ্জুর আলী সাহেব বইন, তান লগে গিয়া বইও তেউ, বেকাম্মা সময় যাইতো নায়। বড় জাবেতার মানুষ আছলা। তাইন আমার পীর মুর্শিদ ফুলতলি সাব কিবলার খলিফা অকলর মাঝে উপরস্তরর খলিফা আছলা, তরিকার ইজাজত দিছে। ইখানো তান ভিতরে কুনু ফখর আছিল না। যেবায় গেছইন, ই জাগা মানুষ শরীয়তর পাবন্দ অইগেছইন, তরিকতর দৌলত পাইছইন, আবাদ অইগেছে। যারারে তাইন তান দামনত ধরছলা, ভুলইন না জানি, যে পথ দেখাইয়া গেছইন সহি মনে করিয়া ইটার উপরে টিকিয়া থাকলে মাঝে মাঝে জিয়ারত করইন জানি, তাইন যে সদকা রাখিয়া গেছইন মাদ্রাসা উদ্রাসা অথবা খেয়াল করইন জানি, দেখবানে আপনার বউত ফায়দা অইবো। কেরাত সারা জীবন শিক্ষা দিছইন, অত সুন্দর গলা আছিল। আর পড়ানিত লাগিয়া সকাল থাকি বিকাল পর্যন্ত কুনু অধৈর্য অইতা না, একসারা খালি কোরআন শরীফ পড়াইরা। এখন যে তাইন গেলাগি, আবো হনো পড়াইরা, লেকিন যেটা থইয়া গেছইন, যারা পড়িরা আপনারা তান শাগির্দ, তান রুহর উপরে গিয়া সওয়াব পৌঁছতেছে। ہم فقیروں کو پھر مدینے بلانا، طواف خانہ کعبہ نصیب کرنا۔ ইয়া রব, অনেকে বার্ধক্যবশত যেন পথশ্রান্ত অবস্থায় মনে আইতেছে বারবার যে আশা আছিল একবার রওজা পাকর সামনে গিয়া হাজির অইতাম, তওয়াফে খানায়ে কাবা। আপনে কানতে থাকউক্কা, আল্লায় রুহানিভাবে আপনারে জওয়ানি দিলাইবা ইনশাআল্লাহ। শান্তির সাথে সেই মসজিদ শরীফের সামনে উপস্থিত হয়ে আদবের সাথে আমরা সালাম পেশ করব। আল্লাহ, এই মহফিলো আমরা যত সাইল আছি, হুজুর পাক সাল্লামর উসিলায় সবর লাগি হারামাইন শরীফাইনর জিয়ারতরে আসান করি দিলাও, ইয়া আল্লাহ। মক্কা শরীফ দেখছইন, সৈয়দ আলভী রহমতুল্লাহ বড় গুরুত্ব সহকারে পড়িতা। খেয়াল করলে যে কলবর মাঝে যত পরেশানি, ইটার ইতমিনানর লাগি হুজুর পাক সাল্লামর উসিলা লইলে আল্লায় কলবরে শান্তি করে। طب القلوب ودوائها، عافية الأبدان وشفائها، نور الأبصار। যে অন্ধকার, যে জীবনের পথ অতিক্রম করতেছি, চারিদিকে যেন অন্ধকারে আচ্ছন্ন। যদি সিরাজাম মুনিরা সাল্লাল্লাহু আলাইহি সাল্লাম নুরানি ফয়েজ জারি হয়, তবে আমার সেই অন্ধ নয়ন খুলে যাবে, পাক মদিনার পথ প্রশস্ত হয়ে যাবে। তিব্বর কিতাব, অর্থাৎ রহমতে আলম সাল্লাম থাকি যে দোয়াই অকল সাবিত আছে, এইটা একটা সাবজেক্ট। তুড়াতুড়ি পড়ছি উর্দু, আরবি, ইংলিশ ভাষায়। দেখা যায় প্রত্যেকে কইছইন, "পয়লা দোয়াইটা করিও সূরা ফাতিহা দিয়া।" এর বাদে দোয়াই কিতা, যে বেমার, অউ বেমারর যে মাসুর দোয়া সাবিত আছে, অকটা পড়ইন যায়। যেমন এক সাহাবিয়ে কইরা, "ইয়া রাসূলুল্লাহ," আরজ কররা যে শরীলো খালি বিষ, ফরমাইলা, "তুমার অউ বিষর জাগাত আত দিয়া তিনবার বিসমিল্লাহির রহমান, বিসমিল্লাহ, আর সাতবার অউ দোয়া পড়িও, আউযু বিইজ্জাতিল্লাহি।" ইয়াকিন আমার থাকে যুদি, তে ইটা বিষো কাম অইবো। অলা, আর জমজমু লিমা শুরিবা লাহু, যেটা লাগি জমজম খাইবা কাম আইবো। ই কথাটা ছোট্ট একটা কথা, পবিত্র, মনো রাখি দিলে আপনার ক্যান্সার অইছে, বিভিন্ন ধরনর পয়জনাস কুন্তা অইগেছে কি, ইনশাআল্লাহ জমজমর পানি ইয়াকিন করি খাইন তে আল্লায় শিফা এনায়েত ফরমাইবা। أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. يا ربي بالمصطفى بلغ مقاصدنا واغفر لنا ما مضى يا واسع الكرم. مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. কসিদায়ে বুরদার অন্তর্ভুক্ত সাদাত অকলর মহফিলো কসিদায়ে বুরদা যখন পড়া অয়, ই শেষ দেওয়া মোনাজাত হিসাবে পড়া অয়। অর্থ অইলো, ও আমার রব, রহমতে আলম সামর উসিলায় আমার যত আশারে নেক বানাইয়া পুরা করি দিন। يا ربي بالمصطفى بلغ مقاصدنا. ইয়া রব, আমি এমন লায়েক নায় তুমার দরবারো মকসদ হাসিল অইবার লাগি ফরিয়াদ করতাম, সমস্ত জীবন গুনাহ খাতায় ভরা। واغفر لنا ما مضى, জীবনের, অতীত জীবনের সব দোষ ত্রুটি ক্ষমা করে দাও। يا واسع الكرم, তুমার করম মেহেরবানি সীমিত নয়। সমস্ত সৃষ্টির মধ্যে আমারে ক্ষমা করিয়া আমার দোয়া কবুল করিলাও, আর হুজুর পাক সাল্লামর উসিলায় আমার মকসদটা হাসিল করাই দিলাও। খুব কাম আয়। يا ربي بالمصطفى بلغ مقاصدنا واغفر لنا ما مضى يا واسع الكرم. مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. اللهم صل على سيدنا محمد طب القلوب ودوائها وعافية الأبدان وشفائها ونور الأبصار وضيائها وقوت الأرواح وغذائها وعلى آله وصحبه وسلم. یہ درود۔ یا رب جب مدینہ یاد آتا ہے، دل دیوانے ہو جاتے ہیں۔ ہم فقیروں کو پھر مدینے بلانا، طواف خانہ کعبہ نصیب کرنا۔ یا رب، অনেকে বার্ধক্যবশত যেন পথশ্রান্ত অবস্থায় মনে আইতেছে বারবার যে আশা আছিল একবার রওজা পাকর সামনে গিয়া হাজির অইতাম, তওয়াফে খানায়ে কাবা। আপনে কানতে থাকউক্কা, আল্লায় রুহানিভাবে আপনারে জওয়ানি দিলাইবা ইনশাআল্লাহ। শান্তির সাথে সেই মসজিদ শরীফের সামনে উপস্থিত হয়ে আদবের সাথে আমরা সালাম পেশ করব। আল্লাহ, এই মহফিলো আমরা যত সাইল আছি, হুজুর পাক সাল্লামর উসিলায় সবর লাগি হারামাইন শরীফাইনর জিয়ারতরে আসান করি দিলাও, ইয়া রব। اللهم يسر ولا تعسر علينا يا رب. اللهم يا شافي الأمراض، يا شافي الأمراض، يا شافي الأمراض. রব করিম, যদি আপনার দরবার থাকি নজরে করম অয়, শিফা দিলাইন, তে ঘাটে ঘাটে ঘুরতে অয় না। সৈয়দে আলম ইসলামর ওসিলা লইয়া বিমারি অকলর লাগি ফরিয়াদ করিয়া, আল্লাহ, তুমার কুদরত দি শিফা নাই। اللهم يا شافي الأمراض، يا شافي الأمراض، يا شافي الأمراض. বেকস বেমারি অকল অনেক হাসপাতালো ঘরো পড়ি রইছইন সকরাত। আর এই মহফিলো অনেক বেমারি, আল্লাহ সবরে তুমার কুদরত দিয়া, হুজুর পাক সাল্লামর উসিলা লইয়া আমরা ফরিয়াদ করিয়ার বেমারি অকলরে শিফা এনায়েত। اللهم يا حلال المشكلات، يا حلال المشكلات، يا حلال المشكلات. যে মুমিন যে মুশকিলো পড়ি গেছইন, আল্লাহ আসান করো। আমাদের জীবনে যত মুশকিল আসান করছো, শুকুর আদায় করার তৌফিক। কেউররে, কেউরর বিবি বাচ্চারে, ও মওলা, কোনো ফিতনা আজমাইশো ফালাইও না। আল্লাহ, আমরারে মাফ করি দেও। যে হালো রাখছো, শুকুর আদায় করার তৌফিক দাও। বুখারী শরীফ খতম অইছে, বসাইবার সময় সাহাবায়ে কেরামর নাম লওয়া অয়। ওবাজত অইলে মনে হয় দেখা যায়। ই যে নাম উচ্চারণ করা অইবো, একিন করলে ইতা এক নামর উছিলায় আল্লায় বউত বড় বড় মুশকিল আসান করি দিলে। یا رب، اور ایک دن ذرا جو اپنے جان کو سپر بنا کر دشمن کے مقابلہ میں کھڑے ہوئے۔ এই সাহাবায়ে কেরামর নাম ইখানো। বদর কুনু সময় মদিনা শরীফ গেলে চেষ্টা করবা বদরর শুহাদার জিয়ারত করবা, বড় ফায়দা অয়। মসজিদে আরিশো দুই রাকাত নামাজ পড়িয়া আল্লাহর দরবারো রুনাজারি করবা, কত পাইলিবা। বেরে হা, 70 জন নবীয়ে পানি খাইছইন, হুজুর বারবার তশরিফ নিছইন, পানি খাইলিলা, এক সফর অইগেলো গিয়া, ইটা ভুলিয়াও ভোলা যায় না। সেই বদরের প্রান্তরে অনেক বছর আগে আমার ওয়ালিদ সাবর খাদিম হিসাবে হজো গেলাম। আমরারে লইয়া রাইত, গভীর রাতে আসমানো চাঁদ উঠছে মনে অয়, অউ বদরর প্রান্তরো গেছলা। এত বেশি কান্দিলা তাইন, কিতার লাগি কান্দিলা কইতাম পারতাম না, এক দোয়া করলা, ইটা আমরা লগে লগে ফল পাইলিছি। বদরি সাহাবায়ে কেরামর উছিলা লইয়া দোয়া করছইন, সেই দিন আর ফিরে আসবে না। সেই পথের সাথী রাহবর আমার পীর মুর্শিদ আজ দুনিয়াতে নাই। অনেক তান মায়ার মানুষ লগে আছলা, অনেকেও গেছইন গিয়া। বাস। ইনো যে জাগাত আইছি, এক চেহারা ভুলা যায় না। আল্লাহর মায়ার মকবুল মানুষর চেহারা দেখলে, সাহচর্যে বইলে ইটা ভুলা যায় না। আমার মঞ্জুর আলী সাহেব রহমতুল্লাহ আলাইহি একবার আমরার মসজিদো এতেকাফো আমার সাব কিবলায় অনুমতি দিলা, এতেকাফো বইছি। আর এতেকাফ করতাম পারি না কেনে, রোজার কামে। তে বইলাম যদি এতে মৌলানা মুজাহিদ সাহেব আছলা, আরও বুজুর্গ অকল আছলা, আমার মঞ্জুর আলী সাহেব আছলা। তানে আমি কইলাম যে আপনার প্রতি আমি তো তাজ্জুব যে আপনে অত ধৈর্য সহকারে এতেকাফর যে হকরে এত সুন্দর করি আদায় কররা, আমরার লাগিও দোয়া করউক, আল্লায় হেদায়েত করউক। এতেকাফ করিতে অলা এতেকাফ করা দরকার, হক আদায় করি এতেকাফ করছে। এসে মানুষরে কইতাম যে কুনুখানো যদি এতেকাফো মঞ্জুর আলী সাহেব বইন, তান লগে গিয়া বইও, তেউ বেকাম্মা সময় দিতো নায়। বড় জাবেতার মানুষ আছলা। তাইন আমার পীর মুর্শিদ ফুলতলি সাব কিবলার খলিফা অকলর মাঝে উপরস্তরর খলিফা আছলা, তরিকার ইজাজত দিছে। ইখানো তান ভিতরে কুনু ফখর আছিল না। যেবায় গেছইন, ই জাগা মানুষ শরীয়তর পাবন্দ অইগেছইন, তরিকতর দৌলত পাইছইন, আবাদ অইগেছে। যারারে তাইন তান দামনত ধরছলা, ভুলইন না জানি, যে পথ দেখাইয়া গেছইন সহি মনে করিয়া ইটার উপরে টিকিয়া থাকলে মাঝে মাঝে জিয়ারত করইন জানি, তাইন যে সদকা রাখিয়া গেছইন মাদ্রাসা উদ্রাসা অথবা খেয়াল করইন জানি, দেখবানে আপনার বউত ফায়দা অইবো। কেরাত সারা জীবন শিক্ষা দিছইন, অত সুন্দর গলা আছিল। আর পড়ানিত লাগিয়া সকাল থাকি বিকাল পর্যন্ত কুনু অধৈর্য অইতা না, এক সারা খালি কোরআন শরীফ পড়াইরা। এখন যে তাইন গেলাগি, আবো হনো পড়াইরা, বুলে ইনো যেটা থইয়া গেছইন, যারা পড়িরা আপনারা তান শাগির্দ, তান রুহর উপরে গিয়া সওয়াব পৌঁছতেছে। ইসালে সওয়াব এখন একদিন মহফিল সব সময় অইতেছে। তরিকার খেদমত করিয়া গেছইন, আরও বউত কিছু করিয়া গেছইন। আল্লায় তানে জাযায়ে খায়র এনায়েত ফরমাউক্কা। আমরা আসহাবে বদরিনর নাম পড়িতাম কিলা, ইনো মাইক গোছানো অইগেল। أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. بالسند المتصل مني إلى أمير المؤمنين بالحديث محمد بن إسماعيل البخاري رحمة الله عليه. باب تسمية من سمي من أهل بدر بالجامع. سيدنا سيد الأنبياء النبي محمد بن عبد الله الهاشمي صلى الله عليه وسلم. سيدنا عياش بن بكير رضي الله عنه، سيدنا بلال بن رباح مولى أبي بكر القرشي رضي الله تعالى عنه، সাইয়্যিদুনা হামজা ইবনে আব্দুল মুত্তালিব হাশিমি রাদিয়াল্লাহু তাআলা আনহু মদিনা শরীফ গেলে জিয়ারতর মাঝে একটা গুরুত্বপূর্ণ জিয়ারত অইলো সাইয়্যিদুশ শুহাদা হামজা রাদিয়াল্লাহু আনহুর উহুদো জিয়ারত করতা। ইনো বহুত ওয়াকিয়া অকল আছে, ইনো বড় গরম কারবার, উছিলা লইয়া ইনশাআল্লাহ দোয়া করলেও কাম বনি যাইবো। খালি তাইন নি, মুসআব ইবনে উমাইর, আব্দুল্লাহ ইবনে জহশ, শুহাদা অকলর মাজার অনর মাঝে যেবায়দি দেখা যায়, ওবায়দি খানা লাখান আছে, অনো যেন ভেজাল নাই, অনো উবাইয়া একিন করিয়া সালামর জবাব দিলে আপনে সালাম পাইবা। আসসালামু আলাইকা ইয়া সাইয়্যিদাশ শুহাদা, ইয়া হামজা, ইয়া আম্মা রাসূলিল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইনশাআল্লাহ, হুনিয়া জবাব দিরা, এর বাদে উছিলা লইয়া দোয়া করবা। বিসমিল্লাহির রহমানির রহিম। সাইয়্যিদুনা হাতিব ইবনে আবি বালতাআ আল কুরাইশি রাদিয়াল্লাহু আনহু, সাইয়্যিদুনা আবু হুযায়ফা ইবনে উতবা ইবনে রবিআ আল কুরাইশি রাদিয়াল্লাহু আনহু, সাইয়্যিদুনা হারিসা ইবনে রবিআ আল আনসারী রাদিয়াল্লাহু আনহু, কুতিলা ইয়াউমা বাদরিন ওয়া হারিসা ইবনে সুরাকা কানা ফিন নাজারা। হারিসা ইবনে রবি কম বয়স মাগানিতে মায় ইয়া রহমতে আলম সালামর কাছে আরজ কররা, ইয়া রাসূলুল্লাহ, যদি আমার বাচ্চা জন্নতো অইন, যে কি হালতো জিগাইলা, বাক্কা কনভারসেশন অইলো, ফরমাইলা, আওয়া হাবুলতে তুমার আকল গুম অইগেছে নি, অন থাকি খবর দিরা, হুয়া ফিল জান্নাহ। অউ এর জন্নতর খবর অনো বইয়া দিলাইছইন রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এর মাঝে কুনু শক কররা না। ইয়া আল্লাহ। সাইয়্যিদুনা কানা ফিন সাইয়্যিদুনা খুবাইব ইবনে আদি আল আনসারী রাদিয়াল্লাহু তাআলা আনহু, সাইয়্যিদুনা খুনাইস ইবনে উসাফা সাহমী রাদিয়াল্লাহু আনহু, সাইয়্যিদুনা রিফাআত ইবনে রাফি আল আনসারী রাদিয়াল্লাহু আনহু, সাইয়্যিদুনা রিফাআত ইবনে আব্দুল মুনজির আবুল ওয়াসিল আল আনসারী রাদিয়াল্লাহু আনহু, সাইয়্যিদুনা জুবাইর ইবনে আল আওয়াম আল কুরাইশী রাদিয়াল্লাহু তাআলা আনহু। ইয়া রাব্বাল আলামিন। এইন অইলা হাওয়ারিয়ে রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। হযরত জুবাইর ইবনে আওয়াম রাদিয়াল্লাহু আনহু হাওয়ারিয়ে রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, খারিজিয়ে তানে জবো করি লইছে। শেষে মৃত্যুর মুখোমুখি দাঁড়ানো সাহাবায়ে কেরাম, পরীক্ষা করানোর কাজ চলতেছে। হুজুরে পাক, আল্লাহুম্মা লা আইশা ইল্লা আইশুল আখিরা, ফাগফিরিল আনসারা ওয়াল মুহাজিরা। মুহাজির অকলে জবাব দিরা, বতন মোবারকর মাঝে পাথর বান্ধা বুকে। এই পরিস্থিতিতে হুজুরে ফরমাইছইন যে, কে আছো? আমরা পাহাড়র গর্ত অকলো বিভিন্ন শেল্টারো থুই আইছি, মেয়েলোক অকল বাচ্চাইন খবর লইবারে। তিনবার খাড়াইয়া কইছইন, ইয়া রাসূল। তে হখানো যারা আছলা, এক সাহাবিয়ায় কইরা যে কয়েকবার দেখছি তাইন বনি কুরাইজার বায়দি চক্কর দিরা। এন মূল্য বুঝলো না খারিজিয়ে, নমাজর হালতো জবো করিয়া লাইছে। বুঝছইন নি? খারিজিয়ে এরে কয়। সাইয়্যিদুনা যায়েদ ইবনে সুহাইল আবু তালহা আল আনসারী রাদিয়াল্লাহু আনহু, সাইয়্যিদুনা আবু উবাইদা আল আনসারী রাদিয়াল্লাহু আনহু, সাইয়্যিদুনা সাদ ইবনে মালিক, সাইয়্যিদুনা সাদ ইবনে খাজরাজ আল কুরাইশী রাদিয়াল্লাহু আনহু, সাইয়্যিদুনা সাঈদ ইবনে যায়েদ ইবনে আমর ইবনে সাইয়্যিদুনা আব্দুল্লাহ ইবনে উসমান আবু বকর সিদ্দিক আল কুরাইশী রাদিয়াল্লাহু আনহু, সাইয়্যিদুনা আব্দুল্লাহ ইবনে মাসউদ আল হুযালি রাদিয়াল্লাহু আনহু, সাইয়্যিদুনা আব্দুর রহমান ইবনে আউফ যুহরি রাদিয়াল্লাহু আনহু, সাইয়্যিদুনা উবাদাহ ইবনে হারিস আল কুরাইশী রাদিয়াল্লাহু আনহু, সাইয়্যিদুনা উবাদাহ ইবনে সামিত আল আনসারী, সাইয়্যিদুনা উমর ইবনুল খাত্তাব আল আদাবী রাদিয়াল্লাহু তাআলা আনহু যখন রওজা মুবারকর সামনে দাঁড়াইন, মওজা শরীফো সালাম জানাইলা। তিনটা জিনিস ইয়াকিন করতে অইবো, সামিউন লিকাউলিকা, মুজিবুন লিদাওয়াতিকা, নাজিরুন ইলাইকা। আল্লাহর হাবিবে আপনার কাছে চাইরা, আপনার কওলরে হুনরা, আপনার সালামর জবাব দিরা। এরপরে জরুরি অইলো হযরত আবু বকর সিদ্দিক, উমর রাদিয়াল্লাহু আনহু সময় কম থাকলেও সালাম জানাইতা। ইনো সালাম করিয়া সময় থাকলে বারোইয়া গিয়া কান্দউক্কা। সাইয়্যিদুনা উসমান ইবনে আফফান কুরাইশী রাদিয়াল্লাহু আনহু, খাল্লাফাহুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আলা ইবনাতিহি ওয়া দারাবা লাহু বিসাহমিহি। সাইয়্যিদুনা আলী ইবনে আবি তালিব আল হাশিমি রাদিয়াল্লাহু আনহু, সাইয়্যিদুনা আমির ইবনে আউফ আলী বনি আমির ইবনে লুআই রাদিয়াল্লাহু আনহু, সাইয়্যিদুনা উকবা ইবনে আমির রাদিয়াল্লাহু আনহু, আমির ইবনে রবিআ, সাইয়্যিদুনা আসিম ইবনে সাবিত আল আনসারী রাদিয়াল্লাহু আনহু, সাইয়্যিদুনা উবাই ইবনে সাদ আল আনসারী রাদিয়াল্লাহু আনহু, সাইয়্যিদুনা ইতমান ইবনে মালিক আল আনসারী রাদিয়াল্লাহু আনহু, সাইয়্যিদুনা কুদামা ইবনে মুসলিম রাদিয়াল্লাহু আনহু, সাইয়্যিদুনা কুদামা ইবনে মুসলিম রাদিয়াল্লাহু আনহু, সাইয়্যিদুনা মুআয ইবনে সৈয়দনা মুত্তালিব ইবনে আব্দুল মানাফ রাদিয়াল্লাহু তাআলা আনহু, সৈয়দনা মিকদাদ ইবনে আমর কিন্দি, আলী বিন জুরা রাদিয়াল্লাহু তাআলা আনহু, আনহুম আজমাইন। কিতাব নেউক্কাগি বা অনো থাকো। আল্লাহ কবুল করুন। বিসমিল্লাহ। يا رب العالمين. الجنة ونعيمها سعد لمن يصلي ويسلم ويبارك عليه. اللهم إنا نتوسل إليك بنبيك المختار وآله الأطهار وأصحابه الأخيار، كفر عنا الذنوب والأوزار. আয় রব, আপনার হাবিবে মুকাররম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম উসিলা লইয়া আমরা ফরিয়াদ করিয়ার, সমস্ত জীবনের ভুল ত্রুটি ক্ষমা করিয়া দিও, পথের জঞ্জাল দূর করে দাও, ছায়া দিও, মায়া দিও। اللهم آمن خوفنا وآنس وحشتنا وارحم غربتنا. ইয়া রব, কোনো মুমিনরে কোনো ভয়ের সম্মুখীন করিও না। আমরা সবরে, আমরার বিবি বাচ্চারে নিরাপদে রাখিও মওলা। وآنس وحشتنا, আমাদের হৃদয় যেন শূন্য না হয়, আশার দীপ হৃদয়ে জ্বালিয়ে দাও। لا تكلنا إلى باب غيرك يا الله, ইয়া আল্লাহ, কোনো মুমিনরে পরের দুয়ারে নিও না মওলা। খাস করি এই মহফিলে যদি দায়বদ্ধ করজদার কেউ থাকইন তে আল্লাহ তুমি আসান করি দিলাও। কোনো মানুষের কাছে দায়বদ্ধ করিও না, ইয়া আল্লাহ। یا رب، ہم فقیروں کو پھر مدینے بلا۔ ইয়া রব, আমরা নিরাশ হই নাই, আমরারে জমিনো খাড়া রাখিয়া আদবর সাথে পাক মদিনায় নেও আল্লাহ। আল্লাহ, আমরার হক মঞ্জুর, তওয়াফে খানায়ে কাবা মঞ্জুর ফরমাইলাও। আমরা যেন সেই এহরাম পরে দিওয়ানাওয়ার বাইতুল্লাহ শরীফকে ইর্দ গির্দ চক্কর লাগাই আর তোমার দরবারে যেন দোয়া করতাম পারি। ওকুফে আরাফা, মিনা, মুজদালিফা আমরারে নসিব ফরমাও। ولما تم من حمله على الراجح 9 أشهر قمرية وآن للزمان أن ينجلي عنه صدره، حضرت أمه ليلة مولده آسية ومريم في نسوة من الحظيرة القدسية وأخذها المخاض، وولدته صلى الله عليه وسلم نورا.